호조 판서댁 용덕이랑 이판댁 며느리가 눈이 맞은 건 우리 이미 알고 있었죠. 오화 예고해서 대놓고 보여줬으니까요. 근데 직접 그 과정을 보니까 너무 웃기는 거 아니에요? 둘이 마당에서 헌팅을 했어. 역시 남자는 앞서풀 까야 되는구나. 이판댁 며느리는 뭐 배운다고 계속 들락거리고 용덕이는 이 언니 떴다 싶으면 우통 깠을 거 아니에요. 미치겠다 진짜. 용덕이가 자꾸 마당에서 장작을 패던 이유가 있었네. 그거 보려고 이 언니는 그댁 문지방을 마르고 닳도록 왔다 갔다. 뭘 제대로 배우긴 배웠겠니? 그래, 저 나이에 수절이라는 것 자체가 웃긴 거죠. 조선시대에 저런 일 많았을 것 같지 않아요? 근데 저는 오난경이 저 둘의 만남을 이미 알고 있었을 것 같아요. 정보는 위로 올라간다고. 종들도 다 아는 얘기를 저댁 만화님만 몰랐을까요? 심지어 한두 번 만난 것도 아닌데. 그래서 희생양을 찾아놓고 철저하게 준비를 했던 것 같습니다. 계획된 연기였죠. 처음에는 우리식 소리인데 뭔 일이냐 그러더니 얘가 범인이라니까 말 한마디에 바로 뺨 때리잖아요. 그 말을 기다렸던 거죠. 그래, 부검인지 뭔지 안 하려고 할 때부터 대놓고 이상했어. 근데 뛰는 난경 위에 나는 좌성이 있는 것 같죠. 호판 검안서 증상 보고 대번에 뭐에 당했는지 그리고 누구 짓인지까지 알아내더라고요. 한마디로 같은 걸로 누구를 죽여본 거죠. 근데 여기서 알 수 있는 게 한 가지 더 있습니다. 좌상과 난경이 같은 꽃잎을 쓴다? 이퀄 은밀하게 같은 독약을 쓴다. 어쨌거나 같은 라인이라는 거죠. 게다가 호판이라는 높은 인물이 죽었는데 난경이 죽인 걸 알고도 난경한테만 눈치 주고 진실을 대놓고 묵과했다면 그건 덮어주겠다는 얘기거든요. 분명히 둘은 선왕의 죽음에 같이 엮여 있습니다. 하지만 꽃잎독으로 죽은 걸 알아낸 사람이 하나 더 있었습니다. 바로 수호. 이제 스토리는 수호와 왕이 만나면 되는데 말이죠. 지금의 왕이 그걸 알고 있잖아요. 선왕도 호판과 같은 증상으로 죽었다면 선왕이 죽은 이유도 밝혀내고 더 나아가 범인도 알아낼 수 있을 테니까요. 증상만으로 한눈에 꽃잎을 알아본 좌상을 말이죠. 언젠가는 정보 교환이 돼야 할 텐데 희망적인 건 이 둘 사이에 좌부승지라는 믿음직한 다리가 있습니다. 이 멀대 같은 양반, 연선이 짝꿍으로만 나온 게 아니었어요. 이기우 배우 멋있긴 한데 조선시대 사람으로는 너무 크다 싶었거든요. 자, 이 멀대 아니 좌부승지를 통해 두 죽음의 공통점을 밝혀낼 수 있을 것 같아요. 선대왕의 죽음에 정말 아주 조금씩, 진짜 막 1mm씩 다가가는 것 같습니다. 안 확 감질나. 진도 좀 빨리 빼주세요. 더불어 얘들 진도는 좀 더 빨리 빼주세요. 둘 다 성격 화끈한데 뭘 망설이니? 저는 다른 이야기로 돌아올게요. 밤피꽃은 역시 시네마틱